똑같이 거상 시스템이 들어있는데, 예? 무언가가 있겠죠. 무언가가. 응? 그분들은 이제 엄청난 노하우들이 있고 수십 년을 하셨으니까 물론 맞는 말씀을 하는 거죠. 근데 기본이 그렇습니다. 기본이. 스프린트 기본이. 응? 스프린트 기본은 기본적으로 하악을 하든 상악을 하든 어떤 기능을 가지고 있어요. 하악을 할 때는 왜 하악을 해야 되는 이유성이 있고, 상악을 할 때는 상악을 하는 이유성이 있다는 말씀을 드리는 거예요. 거기에 맞춰서 핸들링을 하는 것입니다. 무조건 상악, 무조건 하악 이렇게 가는 게 아니라, 더불어서 하악을 제작했다. 그럼 대합 때는 치아에다가 또 교합을 맞춰야 되잖아요. 예? 또 교합이에요. 상악만 제작을 했다. 그러면 대합 때는 하악에다가 교합을 맞춰야 돼요. 그렇지 않으면 여기에 보시면 이 경추가 틀어져 버립니다. 교합을 안 잡아주면. 그래서 코골이에서도 교합이 정말 중요한 이야기가 대두되는 거예요. 이유는 코골이에서도 두 개잖아요. 예? 아래 거, 위에 거. 그죠? 스프린트에서도 하악을 제작한다, 상악을 제작한다. 결국에는 코골이를 만들려면 두 개를 제작해야 된다는 결론이에요. 그렇지 않고는 답이 없습니다. 뭐 일부에서는 뭐 하신다는 분도 있고 뭐 그러는데, 그분들은 저보다 능력이 더 좋으시니까 그러시는데, 기본적으로 코골이 장치를 만들게 되면 두 개를 만들어야 되는 거예요. 두 개. 하악 스프린트, 상악 스프린트를 교합을 맞춰서 해석을 해야 된다는 겁니다. 이유는 다 두 개지 않습니까? 다 두 개. 그러죠? 다 두 개입니다. 하악을 만드는 사람들은, 하악만 주장하는 사람들은 왜 하악만 주장할까? 상악을 만드는 사람은 왜 상악만 주장을 할까? 두 개 같이 만들면 좋지 않냐 하는데, 두 개를 만들 수 있는 기공사의 테크닉이 상당히 부족하다는 겁니다. 이 스프린트 공부를 첨단 기술이라 그런가? 뭐 어쩐지는 모르겠으나, 이 덴처 만들 수 있는 기술이면 스프린트를 만들 수가 있어요. 이 상하의 교합 상태를 쉽게. 근데 우리는 이 공부까지 가기가 어려웠기 때문에 거의 1번 보철에서 머물고 있는 거죠. 자, 그림을 보게 되면 이 부위가 보이는데, 그 앞에 부위는 어떤 구조성으로 또 돼 있냐면, 이렇게 해서 장기 조직으로 되어 있는 겁니다. 그러면 이 앞에 부위는, 그러니까 이 뒤에 부위요, 여기 뼈 부위요, 뼈 부위와 관련돼 있는 것이 상악치아입니다. 상악 스프린트를 만들어주게 되면 의외로 허리가 펴졌다, 어깨가 뭐했다, 기타 등등 이야기들이 주로 나오는 겁니다. 왜? 이유는 이 위에 머리가 있습니다. 머리가. 네? 이 머리를 움직이게 할 수 있는 것이 상악의 이러한 스프린트를 만들어주는 겁니다. 그러면 하악 치아를 기준으로 놓고 머리를 뒤로 돌리게 되는 시스템이 나오게 되는 거죠. 네. 그러면
거북이 목이었던 사람이 이렇게 정상의 목으로 전환하게 되는 결국은 되는 거죠. 그러면 하악 치하에다가 만드는 것은 무엇을 생각을 해서 만들까를 생각을 하게 되면 주로 내분비 쪽 여러 가지 장기 조직이 있지 않습니까? 이 장기 조직에 어떠한 호르몬 계열을 전환시켜주는, 바꿔주는 이야기를 할 때 하악에다가 만들게 되는 경우가 돼요. 이유는 여기에 이제 하악골이 이렇게 뭐 있을 거예요. 이렇게 하악골이. 그러면 여기 자연치를 기준으로 이렇게 뭐 만들 거 아닙니까? 이렇게. 예? 그러면 이 하악골이 이 방향으로 이렇게 벌어지게 돼요. 벌어지게 되면서 여기에 설골을 끼고 설골이 있고 그 다음에 그 하단에 갑상연골에서의 호르몬 계열을 어떤 치술자의 생각에 의해서 결정되는 이야기가 되는 거예요. 그래서 하악을 만들게 되게 되면 내분비 계열 쪽으로 해석을 하는 거고, 상악을 만들게 되게 되면 등뼈, 목뼈, 엉덩이뼈, 기타 등등 그쪽으로 해석을 하는 겁니다. 이게 위아래가 다 다른 해석법을 가지고 있다는 거죠. 근데 헬스장에 가서 상체 훈련만 합니까? 또 헬스장에 가서 하체 훈련만 합니까? 상하체 훈련을 같이 해야지 올바른 시스템이 되는 거잖아요. 그래서 양악으로 가는 겁니다. 그래야 코골이도 기타 등등이 잡아지게 되는 결론이 있어지는 거고. 근데 양악으로 가게 되게 되면 상당히 기운계는 어려워져요. 치과계도 어렵지만. 근데 그걸 쉽게 하면 쉬워지는 거고, 어렵게 생각하니까 어렵게 가는 거고. 턱관절 이상으로 척추 불균형으로 발생되는 대표적인 만성 질병 이렇게 되어 있는데요. 이렇게 만성 피로증, 증후군 뭐 이렇게 다 되어 있습니다. 시간 내시면 뭐죠? 인터넷에서 검색하시면 이런 이야기들은 많이 나옵니다. 네. 근데 결론은 이렇게 하려면 어떤 장치를 만들어줘야 되냐, 이 이야기들이 나와지는 거예요. 응? 이게 엄청 가볍습니다. 근 5g 정도 되거든요. 위아래 합쳐서. 사이즈마다 조금씩은 g수가 틀릴 수 있겠으나 거의 한 5g 선으로 가고 있어요. 상악은 대략 3.5g, 네. 하악은 뭐 1.5g, 뭐 2g 이 짝짝짝 되고 있고. 만드는 방식에 따라서 완전히 바뀝니다. 코골이를 좀 더 관찰을 한번 해봐야 되는데요. 그냥 마냥 코골이, 구강 코골이다, 비강 코골이다, 뭐 기타 등등 하면서 하는데, 그거를 조금 다른 각도에서 한번 좀 쳐다봐야 됩니다. 이 화면을 띄웠던 이유는 여기 천정 부위요. 이 천정 부위. 이 천정 부위가 엄청나게 중요한 이야기 됩니다. Nice shooting, Tex.